ว่านพญานาคราชครับ นะฮะ ขนาดไม่ได้รดน้ำ ไม่ค่อยใส่ปุ๋ยนะเนี่ย นี่ ตัวนี้อ้วนนะ หัวอ้วน ลงหัวบ่นี่ ออกใบ อันนี้จะงอนแล้วก็จะร่วงออกนะฮะ ตัวแตก มีแตก เอ้า หลุดแล้ว หลุดแล้ว โอ้ย เอา คือหลุดออกอย่างนี้ เอา ก็ยังว่ามันเพาะกับมาโดนมันบ่ได้หมู่นี่นั่นน่ะ บ่ เออ เอา แตกอันนี้ไปแล้ว ไปจับหลุดเลยนี่เนาะ ตาย มีแต่ออกดอกอะ หลุดอะนะ นะฮะ แตกก้านออกมาเนี่ย ลงมาเนี่ย ตึ๊บ แตกออกมาสาม สี่ เนี่ยฮะ คือแตกออกแบบนี้เนาะ อันนี้อังกาบหนู เอาไปท ำ บ่ อย่าไปหัก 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 หักอีหยัง หก อังกาบหนู เขาบอกว่ารักษาอะไรนะ มะเร็ง มะเร็งนะฮะ เอาไปปลูกใส่เนาะ บัดนี้เอาไปซ้ำใส่เนาะ เอามาใส่ไปซ้ำเขานี่ เอา หักไปหมดนี่เลยบ่เดี๋ยวนี้ นี่ดี ต้ม หนาม มันเป็นหนามนี่ บ่ เออ ต้ม บ่แม่ ต้มกินกันมะเร็งได้เลยฮะ บ่ บ่ โอ้ย หักไห้เลยบัดนี้ อ๋อ มัน นี่มันเอาออกฮากตัวนี้ ออกฮากเลยนี่ เออ นั่นแหละ น้ำ ปลูกได้ เอาเมือซะ เมือปลูกอังกาบหนู ปลูกแล้ว เอาไปปลูกแล้วหนูกับซีบอย เอาไปแจกเขาหน่อย เขาปักลงเนาะ เพื่อจะมีปลูกเนาะ นี่เด้ เอามาเสียใบมันออกดอกสิ นี่ฮะ อุ้ย ตกใจหมดเลย นั่นแหละ เอา คือบ่เสียบไว้ เอาเสียบไว้ เสียบนี่มันก็ของมันไปเฮ็ดของเฮา ตะบองเพชร จับไปเดี๋ยวก็หลุดเฮ้ ก็นี่แหละ มันก็ยังว่ามันบ่มีหยัง มันแค่เตาะกันอยู่ซื่อๆ เนี่ย เอ้า ปานทากาว เอากาวมาทาอยู่ มาเบิ่งตัวนี้เด้อ เนี่ยฮะ หลุดออกหมดแล้ว แต่ก่อนยาวมากเลย ยาวเป็นเมตรเลยนะ ออกดอกละ ดอกสีแดง พญานาคราช จับนิดเดียวหลุดแล้ว เนี่ย ออกดอกออกใบแล้วฮะ แล้วสักปีแล้วก่อนนี่ สักปีละ